お祈りします。神様、この1週間も私たちを守ってくださり、また今日の礼拝の場にお呼びくださったことに感謝します。礼拝するこの尊い時間、主のみが私たちの頼りになることを告白しながら進みます。この礼拝の中で聖霊様が一緒にいてくださり、聖霊様であふれる時間になりますように、主イエスキリストの皆でお祈りいたします。アメン。戦いは我が神のものなの
てを主に捧げ、主の手我がため裂かれ、主の足我がため打たれ、今は我のためではなく、ただ主のためだけ生きる。主の手に我が手を重ね、主の足に我が足重ね、主と共に死に、主と共に生きる。永遠に主のため生きる。主の手に我が手を重ね、主の足に我が足重ね、主と共に死に、主と共に生きる。永遠に主のため生きる。主のため生きる。愛する天のお父様、皆を褒め歌い崇めます。この場を設けてくださったあなたの御恵みに喜びと感謝を申し上げます。私たちが知りながら犯した罪、もしくは知らないで犯したすべての罪を主キリストの血潮であがなってください。どう祈ればよいだろうか。昔は熱心に祈れたのにと、乾いた魂で集まった私たちにあふれるような聖霊を送ってください。これから3日間、尊い御言葉を伝えてくださる講師のカンウネ牧師先生の上に豊かな聖霊の油を注いでください。お忙しい日程の中、お体をいたわりますよう、御恵みに出会い、ご出身の品性であられる限りない愛、全く愛を心の奥底から味わうことができますように。そしてその愛が芽生え、はびこり、大きな木へと成長させ、多くの収穫を得れますよう祝福してください。東京おんぬり教会を祝福してください。我らが敬愛なる文先生を豊かに祝福してください。主よ、この集会の初めから終わりまで、あなたは満ちた栄光で臨在なされ、すべてを導いてください。愛する主イエス・キリストの皆によってお祈りいたしました。ハレルヤ。その間もう長い間、もう2ヶ月以上祈りながら待ってきました。この祈りの学校、文字通り祈りの学校でございます。もう何回もご紹介しましたように、祈りをイエス・キリストを受け入れたばかりで、どのように祈ったらいいのか、本当に祈り方を教えてもらいたい、そういう方がいらっしゃれば、もう威厳をずっと語ってきて、深い神様との交わりの関係に入っている、いわばアドバンストクラスね、そういう方まで、祈りの段階はいろいろあると思いますけれども、
それをですね、最初の段階から深い交わりの段階、それで神様の御声を聞く、その交わりの段階まで、先生がですね、今回3日間のこの集会を通して、皆さんに具体的に本当に聖書に基づいて、御言葉で皆さんに詳しく説明する予定でございます。本当に期待を持ってこの期間をですね、本当に心から楽しんでください。もう何か講義を聞くというよりは、もう楽しむということ、本当に神様との交わりを楽しむと、その時間になったらよろしいんじゃないかと思います。はい、この先生はですね、まず先生の紹介の前に、実は私がニューヨークから帰ってきて皆さんに挨拶をしていなかったので、私は夕べじゃなくて、ね、昨夜の夜11時ごろ成田に到着しました。ニューヨークからは水曜日の朝蒼天特別集会、終わってもう早速JFK 空港から来ましたけども、ちょうど2日間かかったわけでございます。実はですね、そのプロミス教会で、プロミス教会はもう2000人以上の大きな教会ですけれども、おんぬり教会のようにキャンパスが2つあります。サビンゴとヤンジェみたいに、本堂はニューヨークのクイーンズにあって、もう1800席の大きな教会でございます。そこで3日間集会を導いて、それから月曜日から水曜日まではニュージャージーキャンパスで3日間、それで1週間もずっと集会を導いてきましたけれども、集会を導くときにですね、本当に皆さんの鳥なしの祈りの声が聞こえたんです。それで本当にもう力いっぱいになって大胆に御言葉を述べ伝えることができました。皆さんこの場を借りて感謝いたします。はい、菅先生はですね、もう何回もご紹介しましたように、日本の筑波大学を卒業され、博士課程を修了しました。それから NHK のアナウンサーを務めて、それから長信大学進学大学を卒業され、牧師として、それから日本宣教師として日本でも1年間宣教師として働きをされたことがあります。今ソウルおんぬり教会の副牧師として今祈りの学校の担当をされておる方でございます。本当にどのようにしてこの方がこのように祈りに関して、祈りというのをですね、御言葉に基づいて説明するのは本当に難しいです。皆さん今まで祈りにつきましては牧師先生たちから教えてもらったことはあんまりないと思います。そういうことで本当に稀な期間でございます。もう素晴らしい方でございます。神の道具でございます。さあ、先生を大きな拍手でお迎えします。はい。여러분 안녕하십니까? 오늘은 제가 한국어로 말씀을 드리고 주일날은 또 일본어로 설교할 기회가 있으리라 믿습니다. 제가 먼저 강의에 들어가기 전에 여러분 저 보시면 좀 궁금할 게 많죠. 좀 간증을 먼저 시작했으면 좋겠습니다. 저는 1980년도 일본에 오게 되었습니다. 그때 제가 나이가 17살이었고요.
저희 아버님이 일본 그 츠쿠바 대학의 이제 교수님으로 계셨습니다. 私の父がですね、日本の筑波大学の教授として来ることになりました。 저희 아버님은 70년대 동경대학에서 지금 생각해 보니까 그 외국인으로서는 처음으로 박사 학위를 받은 것 같습니다. 私の父は1970年代に東京大学において博士号を取りましたけれども、多分その時代に外国人としては初めてではないかと思われます。 역사학자셨는데요. 歴史学者でした。 저는 이제 아버님을 따라서 그냥 살기 위해서 일본에 왔습니다. 私はその父親が連れてきてですね、ここで暮らすために日本に来ました。 저희 가정은 정말 친척까지 다 이렇게 살펴봐도 예수 믿는 사람이 한 명도 없었습니다. その私の家族はですね、親戚のものを全部見てみてもですね、イエスを信じる人は一人もいない家族です。 그리고 저희 아버님은 식탁에 앉으면 제국주의와 식민주의 자신의 전공 분야를 계속 강의하시는 분이었습니다. そしてですね、私の父親はその食卓に着くと帝国主義ですとか植民地時代とか自分の専攻についての話ばっかりする方でした。 그 중에서 제일 인상적인 것은 제국주의 시대 때 선교사들이 얼마나 나쁜 일을 했나 그런 얘기를 저에게 매일 해주셨습니다. そしてその中でもですね、記憶に残ることはこの帝国時代に宣教師たちがどれほど悪いことをしたか、その話が私の印象に深く残っています。 그리고 기독교는 굉장히 조심해야 할 종교다. そしてキリスト教は気をつけなければいけない宗教だと話していました。 저는 이런 세뇌 교육을 받으면서 계속 자라났습니다. 私はそのようなある意味洗脳されてですね、生きてきました。 그러면서 저는 대학에 들어가게 되었고 それから私は大学に進むことになりまして、 그리고 지금 생각해보면 한 9년 정도 일본에 있었습니다. それから振り返れば9年ぐらい日本に滞在したような記憶です。 이렇게 예수 믿는 환경이 없는 저에게 어떻게 복음을 듣게 되고 예수를 믿게 되었는가 궁금하시죠? このようにですね、イエス様を信じる環境ではない、そのような私がどの機会でイエス様を信じてその福音を受け入れたかということを気になりますよね。 네. 제가 18살 때 한국에 방학 때 놀러 나갔습니다. 私が18歳の時に休みになりまして韓国に遊びに行きました。 대학생이 되면 이제 일본과 달리 한국은 대학생들이 미팅이라는 게 있어요. そしてですね、日本とは違って韓国では大学生文化の中で合コンというのがあります。 미팅이 저의 복음의 도구가 될 줄은 そ 몰랐습니다. してこの合コンが私にとって福音の道具になるとは全く思いもよらなかったです。 한국에 가서 여름방학에 저희 언니하고 언니와 우리 남편을 이제 만나게 되는데 미팅에서 만나게 됩니다. そして夏休みに韓国に訪れまして、この合コンを通して私のその旦那に会うわけです。 미팅을 하게 된 그 상대방으로 나온 사람이 저희 남편이었습니다. その合コン相手として出た人が私の旦那です。 저희 남편은 3대째 크리스천 가정에서 자라났고 そして私の旦那は3代目のクリスチャンの家庭で育ちました。 저를 만나기 일주일 전에 거듭나는 체험을 했습니다. そして私に出会うその1週間前にですね、生まれ変わる体験をしたわけです。 저희 남편도 평생을 교회를 다녔고 私の旦那もずっと小さい頃から教会に通ってたわけで、 저희 시아버님도 공무원이라 외국 생활도 좀 했는데 そして義理のお父さんも公務員として海外生活をされました。 저희 남편이 한국에 들어와서 이제 대학교를 다닐 때 친구들이 좀 여자들이 나오고 좀 야한 데를 놀러 가자 이렇게 하고 유혹을 했다고 합니다. その旦那が大学生時代の話なんですけれども、韓国に帰ってきたらその友達がその女の人の出る面白い楽しいところに行こうっていうふうに誘ったそうです。 그래요. 소존이 맡겼으면서. 그래서 그런데 저희 남편은 그렇게 얘기를 했다고 합니다. しかしその場で私の旦那はこう話したそうです。 나는 크리스천이니까 그런 데 갈 수가 自 없다. 分はクリスチャンだからそういうところには行けない。 그러자 친구들이 그러면 네가 하나님이 살아계심을 우리한테 보여달라. そしたら友達がですね、神様が生きていることをじゃああなたは私たちに見せられるかと話してきたそうで 그런데 す。 저희 남편이 그때 20살이었는데 20년 동안 교회를 다녔지만 내가 만난 하나님을 얘기하려고 하니 교회와 열심히 다닌 얘기밖에 없고 인격적으로 하나님을 만난 것이 아니구나 하는 것을 깨달았다고 합니다. そしてその場で説明をしようとしましたら、その20歳だったんですけれども、それまで20年間教会には一生懸命通ったけれども、
神様との人格的な出会いについては何も語ることがないことに気づきました。 그래서 기도원에 들어가서 기도하기 시작했죠. それで祈祷園に入りまして祈りを始めました。 근데 하나님도 급하셨는지 그날 만나 주셨습니다. そして神様もですね、多分この旦那を捕まえようとしてその日に会ってくださいました。 기도께서 저희 남편을 바라보시면서 イエス様が私の旦那を見つめ、 너 같은 죄인을 위해서 내가 죽었노라. あなたのような罪人のために私が死んだ。 이런 굉장한 체험을 한 후에 そのような素晴らしい体験をした後に 일주일 후에 저를 만난 것입니다. その1週間後に私に出会えたわけです。 저희 남편은 사실 이런 체험을 하면요, 私の旦那は実はこのような体験をすると 개인적인 기도 제목이 안 나옵니다. もうそれからは個人的な祈りというのはできなくなってしまいます。 하나님을 만난 체험이 너무 크면 클수록 神様に出会えたその体験が強ければ強いほど 그냥 자기 자신을 주님께 드립니다. 私そのものを神様に捧げます。 그런데 그때 마지막으로 개인적인 기도 제목을 하나 올렸는데 そしてその祈りの中で最後に個人的な祈りを一つ課題として申し上げたわけなんですけれども、 하나님, 神様、 내가 이제 크리스찬이니까 私はもはやクリスチャンです。 아무나 만날 수 없습니다. 誰にでも会えるわけではありません。 결혼할 사람을 빨리 만나게 해주십시오. 結婚する人を早く会わせてください。 그리고 일주일 후에 제가 일본에서 나와서 そ 만났습니다. して1週間後に私が日本から韓国に行って出会えたわけです。 저희 남편은 저를 딱 보자 기도응답이라고 생각하고 전도하기 시작했습니다. 私の旦那はですね、私を見た瞬間にこれは祈りの答えだと思ってそれで伝道を始めました。 저는 성경 한 번 읽어본 적이 없는 사람인데 私は聖書を一度も読んだことのない人だったんですが、 기도하는 법을 알려줬습니다. 祈り方を教えてもらいました。 식기도를 알려줬죠. 食前の祈りです。 그걸 안 하면 밥을 안 사줬습니다. それを食前の祈りをしないとご飯をおごってくれませんでした。 두 번째 데이트는 第2回目のデートは 집회였습니다. 集会でした。 그때 빌리 그레함 목사님이 오셨는데 ビリー・グラハム牧師先生が韓国にいらっしゃったわけなんですけど、 엄청나게 많은 사람이 모여있는 여의도라는 곳에 もう 데려갔습니다. 大人数が集まったそのヨイドという場所に私を連れて行きました。 비는 오는데 雨は降り、 우산을 받치고 傘を差してですね、 저는 로man틱한 이게 상상을 했었는데 私はロマンチックな想像をしていたわけなんで 거기 すけれど 쭈그리고 も、 앉아서 기도했습니다. そこでしゃがんで祈るためになりまし 그리고 た。 세 번째 성경을 받았고 そして3番目に聖霊様を受け入れ、 성경을 받았고 聖書をすいません、聖書をもらいました。 그리고 제자 훈련을 했습니다. それから弟子訓練が始まりました。 그리고 나서 방학이 끝나고 저를 일본으로 돌려보냈습니다. それから 파송을 한 거죠. 夏休みが終わって私を日本に送ったんですけれども、つまり派送、宣教師を送ったという意味での派送でした。 그러나 저는 사실 하나님을 안 믿었습니다. しかし実は私は神様を信じていませんでした。 저희 남편을 믿었죠. 私の旦那を信じたわけです。 남편을 좋아했기 때문에 その人が好きだったので 8년 동안 믿는 척 했습니다. 8年間信じるふりをしました。 그리고 결혼을 했죠. それから結婚もしました。 결혼을 했는데 제가 드디어 마음을 고쳐먹고 そして結婚してからその心を取り直して 하나님을 믿어보려고 했습니다. 神様を信じようと頑張りました。 근데 잘 믿어지지가 않아요. しかし信じられないのです。 그래서 하루는 제가 이런 기도를 했습니다. それである日私はこのような祈りを捧げました。 술을 마시고 お酒を飲んで 반술주저증으로 半分ぐらいはもう酔っ払いの皮ごとみたいな 하나님 살아계시면 나와보세요. 神様が生きておられるなら出てきてください。 하나님은 살아계십니다. 神様は生きておられますね。 제가 술을 마시고 술주정 반으로 말했던 그 기도에 응답하셔서 酔っ払いのたわごとみたいな祈りに応えてくださって、 그 주일날 その週の日曜礼拝の時に 제가 예배 때 하나님을 만났습니다. 礼拝において神様が出会ってくださいました。 저는 그렇게 하나님을 만나기 시작하자 私はそのようにして神様に出会ってからは 하나님을 만났다는 것은 제 안에 성령님 오신 거잖아요. 神様に出会えたということは私の中に聖霊様がいらっしゃるということですね。 견딜 수가 없었습니다. もう耐えられない状態になりました。 저는 그때까지 사실 올림픽 때 NHK 제가 왜 앵커가 됐냐면 その前まではオリンピックの時の話なんですけれども、まず NHK のアンカーになった話から
申し上げますと 올림픽이었기 때문에 그 한국어 액센트가 있는 앵커를 원했습니다. NHK에서. そのオリンピックの時期だったので韓国語のアクセントのあるそのようなアナウンサーが必要だったということです。 그래서 제가 그때 일을 해서 그때 당시에는 좀 저를 아는 사람도 있었습니다. それで私がその時働きまして当時には私も知られたものですが 근데 하나님께서 정하신 영혼은 어떤 좋은 직장과 어떤 좋은 것을 누리고 인정을 받아도 しかし神様が決められたその魂はですねどのようないい職場に通ってどのような環境にあっても 그것으로 만족이 되지 않는 것 같습니다. それでは満足できないんだと思います。 항상 마음속에는 갈급함이 있었죠. いつもその心のどこかには渇きがありました。 그 후에 하나님을 만난 후에 それから神様に出会ってから 저는 교회 모든 공예배에 나갔습니다. 私は教会で開かれるすべての礼拝に出席しました。 저희 자리는 바로 우리 목사님 앉아 있는 자리였습니다. そして私が座った席はですね今で言うとムン先生が座っているこのような席です。 그래서 목사님이 말씀하시는 거 100% 받아들이기 위해서 거기 앉았었어요. 牧師先生が話しているその内容を 100% 受け入れようという姿勢でここに座りました。 그런데 성령을 받으면 성령님은 기도의 영이십니다. しかし聖霊様が来られるとですね聖霊様は祈りの霊でいらっしゃいますので 우리가 성령을 받으면 성령님께서 기도를 인도하시죠. 私たちが聖霊様を受け入れると聖霊様が祈りを導いてくださるのです。 이 갈급함을 가지고 주님께 기도하면 성령께서 반드시 말씀하시고 인도하시는 것을 느낄 수 있었습니다. この渇きを持って聖霊様の前で祈れば聖霊様が導いてくださりそして答えてくださることを必ず感じました。 제가 성령을 받기 시작했을 때 저희 아이가 생겼는데요. そして聖霊様が入っていただいてから子供ができましたけれども 아이가 생기면 기도할 수가 없죠. 子供ができれば祈ることが難しくなりますね。 그래서 제가 하루에 한 3시간 정도 도우미 아주머니를 썼습니다. それでその1日3時間ぐらいそのホームヘルパーの方にその子供を頼みました。 보통은 집안일을 돕기 위해서인데 普通はホームヘルパーというのはですね家事を手伝うためのものなんですけれども 저는 아이를 잠시 맡기기 위해서 베이비시터를 고용한 것입니다. 私は子供を預けるためのベビーシッターとしての役割でお願いしました。 그분이 오시면 저는 방에 들어가서 전화 수화기를 뺐습니다. その方がいらっしゃれば私は部屋の中に入りまして電話がかかってこないようにコードを抜きました。 그리고 1시간 동안 기도를 했죠. そして1時間ぐらい祈り続けました。 무슨 기도인지 모르지만 방언을 받기 시작하니까 저 혼자 기도가 되더라고요. これが何の内容かはわからないんですけれども祈りの威厳の祈りを1時間ぐらいし続けました。 때로는 의미를 알 수 있을 때도 있었지만 의미가 모를 때도 많았습니다. 時にはその内容がわかるような時もありますしわからない時も多かったです。 방언에 의해서 우리가 기도하기 시작하면 기름 부으심이 점점 증가가 되는데 油注ぎにその威厳をいただいてその導きによって祈ると油注ぎがどんどん増えることを感じますか。 놀라운 것은 제가 성경을 펼칠 때마다 驚くべきことは私が聖書を開くと 성경이 입체적으로 보이기 その 시작했습니다. 聖書が立体的に見え始めるのです。 성경에서 마치 손이 나와서 손짓을 하듯 それで聖書から手が出ましてその手が身振り手振りで語っているようでした。 그리고 무슨 말을 하듯 そして何かを語りかけるように 저에게 감동을 주기 시작했습니다. 私に感動を与え始めました。 저는 성경을 읽을 때 한 장 이상을 읽어본 적이 私 없었습니다. は聖書を読むときにですね一章以上を読んだことがないです。 한 절 한 절 읽을 때마다 그 말씀에 깊이 몰입되기 시작하면서 一節一節読むごとにその御言葉に深いところまで入ることができるよう 그 になりまし 말씀이 た。 저를 사로잡기 시작했고 その御言葉が私を捕まえて 그 성령께서 말씀하시는 음성을 듣게 되면서 そして聖霊様の御声を聞くことができるようにな 제가 り 제일 먼저 한 것은 회개였습니다. そして私が真っ先にしたのは悔い改めでした。 그 성령께서 말씀하시는 그 성경을 통해서 말씀하시는 말씀을 들으면 聖霊様が聖書を通して与えてくださるその御言葉を聞くとですね 늘 마음이 い 찔렸습니다. つも心の咎めを良心の咎めを感じました。 앉아서 회개하기 시작했고 座って悔い改め 회개하기 시작하면 그 위에 또 하나님의 사랑과 기름 부심이 넘쳐나기 시작합니다. そして悔い改めを始めるとですね神様の愛と油注ぎがどんどん注がれることを感じました。 제가 문 목사님께서 저를 초빙하시기 위해서 전화하셨을 때 이런 질문을 하셨습니다. ムン先生が
その私をここに招待するためにお電話をくださったんですけれども、その時このような話をされました。 기도를 어디서 배우셨나요? あなたは祈りをどこで学びましたかという祈りでした。 저는 성령님께 배웠습니다. 私は聖霊様から学びました。 그분은 정확하게 저를 인도하셨고 聖霊様は私を導いてくださり、 그분은 정확하게 저를 하나님의 말씀 가운데 성장시키셨습니다. そして間違いなく私を神様の御言葉の中で的確に成長させてくださいました。 그런데 제가 또 하나 기도한 이유가 있습니다. そして私が祈ったもう一つの理由があります。 비록 제가 결혼을 해서 믿음의 가정으로 들어갔지만 私は結婚をしてから信仰の家庭に入ったわけなんですけれども、 저에게 엄청난 영적 전쟁이 시작되기 시작했습니다. 私においてもう言い表せない霊的戦争が始まったわけです。 저희 친정은 유교 가정으로 私の実家は儒教の家族なんですけれども、 지금도 많은 사람들이 안 믿고 있습니다. 今もほとんどの人がですねまだ信じてません。 1년에 제사를 대여섯 번씩 하고 1年に祭祀だけで5、6回ぐらいあります。 그런 가정의 そのような家庭で 막내였습니다. 末っ子として生まれました。 그러자 제가 하나님께서는 분명히 아셨겠죠. 제가 이 정도의 목사가 될 것을, 사역자가 될 것을 아셨기에 사탄도 알았다고 생각합니다. 神様は多分以前から知っておられたと思います。私がこのような働き者になる、牧師になるということを神様も知っておられたし、そしてサタンも知っていたと思います。 그래서 저는 기도하지 않으면 なので私は祈らなければ 가위에 눌릴 정도로 영적인 눌림이 심했습니다. 金縛りに遭うぐらいのその霊的な戦いの中にいました。 정말 많은 사람들은 어느 정도 기도 제목이 응답이 되면 편안하게 생활을 하시는데 ほとんどの人たちはその祈りに応えていただければそこからは平和の中で生きる、平安の中で生きるわけなんですけれども、 저는 끊임없이 영적 전쟁 속에 기도하지 않으면 안 되는 상황이었습니다. 私は絶えずその霊的戦争の中で祈らなければ生きていけないような状態でした。 그렇다고 저희 남편이 치과 의사입니다. そして私の旦那は歯科のお医者さんなんですけれども、 뭐 물질이 부족하거나 そのお金が足りなかったり 문제가 있어서가 아니라 何かの問題があるからではなくてですね、 이건 순순히 영적인 문제였습니다. これは完全にその霊的問題と言える問題でした。 이런 얘기를 사실 저희 남편도 잘 이해를 못 こ 하더라고요. のような話をすると旦那もあまりこれが理解できないようです。 3대째 크리스찬이고 3代目のクリスチャンで、 굉장히 강직한 성격이기 때문에 そしてかなり真面目な性格ではあります。 성령이 와도 聖霊様がやってきて 마귀가 와도 そしてサタンがやってきても 잘 모릅니다. それに気づかないのです。 좀 둔합니다. 鈍感ですね。 그런데 제가 아침마다 기도할 때 울기 시작하고 새벽마다 울기 시작하니 사람들이 묻기 시작했습니다. しかし私がその毎朝祈るたびに泣き、そして蒼天祈り会でまた泣きということをし始めると周りの人々が聞いてきました。 어떤 권사님이 저에게 다가와서는 이렇게 あ 물어봤습니다. る看守の方が私のところに来てこのように聞いてきました。 왜? 남편이 매일 때려? なんでそんなに泣くの？旦那に殴られるわけ？ 이것을 경험해 보신 분들이 있으리라 믿습니다. きっとこういうご経験のある方々がいらっしゃると思います。 그 다음부터 저는 책을 읽기 시작했어요. それから私は本を読み始めました。 성경을 읽기 시작했고 聖書を読みました。 때로는 목사님들에게 물어봤지만 정확하게 대답을 해주시는 분은 많지 そ 않았습니다. して牧師先生にいろんな質問をしたわけなんですけれども、正確に答えてくださる方はそんなに多くなかったです。 그래서 제가 책을 읽으면서 それで私は本を読みながら 기도하면서 祈りながら 기도에 대한 깊은 이해를 하게 되었죠. 祈りについて深い理解を求めました。 이것을 가지고 사역을 하기 시작했고 そしてこれをもって働きを始め、 그래서 사람들이 많은 것들을 깨닫기 시작하고 묶였던 것들이 풀려나기 多 시작했습니다. くの方々がこの祈りについて悟り、そして縛られていたところから自由になりました。 제가 목사가 된 결정적인 계기가 있는데 私が牧師になった決定的なきっかけがありますが、 그것은 저의 아들이 한 6년 전 매우 아팠습니다.
それは私の息子が6年前になんですが重い病気にかかりました。 그 당시 저는 온누리교회 일본어 예배에 있었는데 当時私はオンヌリ教会の日本語礼拝に仕えておりましたけれども、 전도사였습니다. 伝道師として働いていました。 저는 목사가 되기 싫었습니다. 私は牧師にはなりたくなかったです。 목사가 되면 다시는 건너오지 못할 강을 건널 것만 같았습니다. 牧師になればですね、戻ってこれない川を渡るようなそういう気持ちでした。 그리고 이상하게 목사님 모임에 가면 어색하고 저는 힘들었습니다. そしてその牧師さんの先生たちが集まる場所に行けばですね、何かこうギクシャクしてですね、心地が良くなかったです。 그런데 제가 우리 아들이 아프기 시작하면서 기도하기 し 시작했죠. かし私の息子が病気になったことで祈りを始めました。 육체적인 병이 아니라 마음의 병, 정신적인 병이었습니다. これは肉体の病気ではなくてですね、心の病、その精神的な病気でした。 그리고 정확하게 얘기하면 영적인 어려움이 있었죠. そしてもっと詳しく申し上げればその霊的な問題があったわけです。 영적인 문제라고 생각하면 풀 수 있는 방법은 단 한 가지밖에 これ 없습니다. が霊的問題だと思えばですね、解決できる方法は一つしかないわけです。 그것은 기도밖에 없는 それ 것입니다. は祈りしかなかったのです。 그래서 저는 온누리교회 목사님이셨던 이재호 목사님에게 1년간 제가 좀 휴직을 하겠다고 말씀을 드렸습니다. そしてオンヌリ教会の牧師先生であるイ・ジェフン先生に1年間仕事を休みたいですと申してました。 그리고 저는 24시간 밥 먹고 자는 시간 외에는 기도만 했습니다. それから私は24時間本当にご飯を食べて寝る時間以外の時間は全て祈りをしました。 그것을 아들을 고치기 위해서 기도를 했는데 息子を治すために祈ったわけなんですけど、 놀라운 것은 하나님이 독대하기 시작하자 驚くべきことはですね、神様に会ってから 하나님께서는 그것을 보게 하셨습니다. 제 안에 있는 어둠을 보여주셨습니다. 神様と1対1でその会うようになってから神様は私の中の暗闇を見せてくれました。 제 안에 그 구라야맹이 어둠이 있을 것 같습니까? 私の中に暗闇があるように見えますか？ 저는 정말 일본에서 또 교육을 받았고 저희 부모님이 교육자시니까 굉장히 정직하게 살았습니다. 私はその日本でも教育を受けましたし、私の親も教育者でありますので、本当にもう正直なその教育の仕方を受けました。行きました。 그리고 예수님을 만나서 예수님만 바라보고 살아왔습니다. そしてイエス様に出会ってからはイエス様だけを見て生きてきました。 부족하지만 말씀을 이루는 삶을 살려고 몸부림쳤죠. 足りないものですが、それでも御言葉をその御言葉に従って生きようと頑張りました。 근데 하나님께서는 죄 안에 어둠을 보여주시는데 しかし神様が私の中の暗闇を見せてくださり、 가장 큰 것이 교만이었습니다. その中で最も大きいことは高ぶりでした。 그리고 자기의와 そして自己の義ですね。 그리고 자기 고집이었습니다. そして自分の意志が強すぎることです。 그것을 깨닫기 시작하자 기도하기 시작했죠. それに気づき始めて私は祈りも始めました。 저는 그때 뭐든지 영적인 해석을 했습니다. 私はその時何でも霊的な解釈をしておりました。 근데 놀라운 것은 영적인 해석을 해서 교만의 영은 내 안에서 떠나가라고 회개하면서 기도하자 떠나가기 시작했습니다. そして驚くべきことはですね、その高ぶりの霊は出てけというふうに霊的な解釈に基づいて祈りをしましたら、その高ぶりの霊が私から離れていきました。 그리고 회개도 했습니다. そして悔い改めました。 그런데 놀라운 것은 제가 점점 제 안의 어둠이 떠나가기 시작하자 そしてまた驚くべきことは私の中の暗闇がどんどん離れていき始め、 저희 아들이 회복되기 시작했습니다. それから私の息子が治り始めました。 저희 아들은 그때 미국에 있었는데 私の息子はその当時アメリカにいたわけなんですが、 잘 만날 수 있는 상황이 あ 아니었습니다. まりそのたびたび会えるような状況ではありませんでした。 그런데 しかし 그 아들이 회복되고 있는 것을 볼 수 있었습니다. その自分の息子が回復しているその状況を私は知ることができました。見ることができました。 여러분 자식과 부모는 영적으로 소울 타이에 있습니다. そしてその親とですね、子は霊的に結ばれているわけです。 많은 분들이 기도학교에 와서는 저에게 묻습니다. たくさんの方々がその祈りの学校に来まして、私にこのような質問をします。 우리 가정에 이런 문제가 있고 우리
자녀에게 이런 문제가 있는데 어떻게 하면 좋겠느냐? 私の家庭にはこのような問題があるし、私の自分の子供にはこのような問題があるんですけど、どうすればいいですか？ 저는 정말 죄송하지만 제가 도울 수 있는 방법이 없다고 말씀을 드립니다. 私は言います。申し訳ないんですけれども、あなたを助ける方法は私にはありません。 단지 당신이 기도하기 시작하면 그 문제가 해결될 것이라고 저는 단언할 수 で 있습니다. すが、あなたが祈り始めるとその問題も解決できます。それは断言できますと言います。 당신이 변하면 아들이 변할 수 있다고 あ 말합니다. なたが変わればあなたの子供も変われますよと言います。 이것이 기도의 원리인 것입니다. これが祈りの原理だからです。 사실 우리는 하나님을 믿으면서 하나님에 대해서 많이 알아갑니다. 私たちは神様を信じ、そして神様についてたくさん学びます。 그러나 막상 우리는 자신에 대해서는 잘 알지 못합니다. しかし自分たちについてはどうですか？自分についてはあんまり知らないのです。 우리 남의 결점은 금방 보이죠. 私たちは他の人のその短所はよく目につくわけです。 그러나 자기의 결점은 죽을 때까지 안 보입니다. しかし自分の短所は死ぬまで目に入らないものですね。 믿지 않는 사람은 어쩌면 이런 인간 이해가 더 깊을 수 있습니다. 信仰のない人はですね、ある意味で人間に対する理解が信じる人より深いわけです。 왜냐하면 그들은 인간밖에 연구하지 않기 때문이죠. なぜなら彼らは人間を研究するからです。 이 사람을 연구하면 어떻게 이득을 볼까? この人を研究してどのようにして利益を得られるか、 거기 초점이 있기 때문에 인간 연구를 우리보다 많이 합니다. そこにフォーカスがあるので人間に関する研究を私たちクリスチャンより多くするわけです。 소크라테스는 너 자신을 알라고 했죠. ソクラテスもですね、自分自身を知れと言いましたね。 매우 영감 있는 말입니다. 本当に霊感あふれる言葉であります。 우리는 하나님의 거울 앞에서 私たちは神様という鏡の前で、 그리고 하나님의 임재 가운데 들어가면 そして神様のご臨在の中に入って、 내 안에 무엇이 있는지 드러나게 됩니다. 自分たちの中に何があるかそれをあらわにしてもらうべきです。 그것을 발견하는 것이 가장 우선이 되는 それを 것이죠. 見つけることが最優先なのです。 오늘은 여러분과 함께 이런 주제로 좀 나눠보고 싶습니다. 今日は皆さんと共にこのようなテーマで話し合いたいと思います。 성격과 기질에 맞는 기도법. 性格と気質に合った祈り方。 여러분, 우리가 영혼육을 나눕니다. 私たちが霊と魂、そして肉というふうに分けますね。 어떤 사람은 굉장히 기질적으로 강한 사람이 있고 ある人は気質的にですね、強い人がいるわけです。 어떤 사람은 굉장히 여립니다. そしてある人は弱い、気弱な人がいます。 어떤 사람은 외향적이고 ある人は外交的で、 어떤 사람은 あ 내향적입니다. る人は内向的です。 여러분, 강한 사람들은 세상을 살기 편해 보이지만 この強い人たち、気の強い人たちが世渡り上手のように見えたりするんですけれども、 이 사람들은 주위 사람들을 힘들게 만듭니다. この人たちはある意味で周りの人たちを疲れさせるのです。 왜냐하면 그 내면에 공격성과 혈기가 있기 때문이죠. なぜならその内面から出るその攻撃的性格、そしてその怒りっぽい性格があるからです。 반면에 유약한 사람, 여린 사람들은 しかし弱い人、気が弱い人たちは 작은 일에도 상처를 잘 받습니다. 小さいことにも傷つきますね。 자책감이 잘 빠지고 そして自分を攻撃します。 또 우울한 사람은 매사에 까탈스럽습니다. そして憂鬱な人はですね、何事にもちょっと繊細になりすぎです。 이런 사람들은 사실 좀 비판적이에요. そしてこの人たちは批判的だったりもしますね。 이것은 영적으로 보면 자신이 약하고 눌림이 심하기 때문에 これを霊的に言いますと、自分が弱くて、そして周りから押されている感覚が強いので 여유가 없는 것이고 余裕を失い、 내면이 우울하고 어두우니 행복하지 않은 것이죠. そしてこの憂鬱で、そして暗いこのような内面を持っているので不幸せだという結果になります。 우리가 기도할 때 성령의 역사는 우리 안의 내면을 어두움을 내몰 수 있습니다. しかし私たちが祈るとき、聖霊様の働きによって私たちの中の暗闇を追い出すことができます。 그러니 굉장히 중요한 면이 있는데 そして最も大事なこと、とっても大事なことがあるんですけれども、 우리의 모든 생각, 감정, 의지의 패턴을 바꿔야 됩니다. 私たちのすべての考え方、感情、そして意志のパターンを変えなければなりません。 성격을 어느 의미에서는 더 좋은 방향으로 개조를 해야 되는 것이죠. 私たちの性格をある意味でもっといい方向へと改造していかなければなりません。 기질은 잘 안 변할 수 この 있습니다. 気質というのはなかなか変わらないもので 그러나 す。 성격은 변할 수 し 있습니다. かし性格は変わるものです。 내 생각이 아닌 하나님의 생각으로 우리가 대치할 때, 自分の考えではなく神様の考え方に置き換えるとき、 내 말이 아닌 하나님의 말씀으로
변환시킬 自 때, 分の言葉ではなく神様の御言葉に置き換えるとき、 그리고 자신에게 맞는 기도법을 개발해 나갈 そ 때 して自分自身に合った祈り方を開発していくとき、 우리는 우리의 영혼의 방을 새롭게 리모델링 할 수 있다는 것이죠. 私たちは私たちの魂の部屋を新しくリモデリングすることができます。 여러분, 햇살이 잘 들고 밝은 집에서 살고 싶으시죠? 皆さん、日差しが明るくてですね、明るい綺麗な部屋に住みたいですね。 깨끗하게 정돈되어 있고 인테리어도 예쁜 집에 살고 싶죠. 綺麗に片付いて、そしてインテリアも綺麗なところに住みたいですね。 우리의 영혼도 이렇게 만들어야 된다는 私たちの 것입니다. 魂もそのようにしなければなりません。 저는 기도보다도 더 중요한 부분이 이것이라는 것을 알게 되었습니다. 私は祈りより大事なことがこれだということに気づきました。 사탄 마귀도 근거 없이 우리 삶에 들어오지 않는다는 것이죠. サタンや悪霊がですね、何の根拠も持たずに私たちの魂に入ってくるわけではありません。 어둡고 축축한 방에는 곰팡이와 벌레들이 끼듯이 사탄 마귀도 잘 스며듭니다. 暗くてですね、湿気の多い部屋にはその虫だったりカビだったりがよく生えるわけなんですけれども、サタンと悪霊も同じです。 그러나 즐겁고 재미있게 사는 사람들은, そして楽しく明るく生きる人たちの部屋 그런데 には、 어려운 일이 있어도 너무 고민하지 않는 사람들은, どんなことがあってもあまり悩みすぎない人たちの部屋には、 밝은 기질의 사람들은 つまり明るい気質を持った人たち、 악한 영들이 잘 역사하지 못합니다. そのような人たちにはその悪い霊が働くことが難しいです。 가장 좋은 것은 웃음과 감사, 사랑과 말씀으로 충만한 크리스천들에게는 악한 영이 역사할 수 없다는 것이죠. 最も大事なことは笑顔ですね。笑いとそして感謝、愛と御言葉に満ちたクリスチャンにはサタンが近寄ることができないのです。 그렇기 때문에 우리는 우리의 생각을 먼저 전환하고 성격을 의식적으로 개조하려는 노력이 있어야 되는 것입니다. なので私たちは私たちの考え方を変えて性格をですね、意識的に改造しようという努力をしなければなりません。 우리의 영혼의 방을 리모델링 해야 된다는 것이죠. 私たちの魂の部屋をリフォームしなければならないのです。 내일부터는 기도에 대한 것을 말씀드리는데, 明日からは祈りについてもっと掘り下げてお話を申し上げるんですけれど 아무리 も、 기도에 대한 것을 말씀을 드려도 祈りについてどれだけ説明をしてもですね、 나의 기질과 성격의 문제를 고치지 않는 한 自分の気質と性格の問題を直さない限りは 다시 옛날로 돌아가는 모습을 너무 많이 보아왔기 以 때문입니다. 前の姿に戻ってしまう、そういうことをもう何回も見てきました。 예수를 믿으면서 늘 내면이 부정적인 사람이 있습니다. イエス様を信じているのにその内面がいつも否定的な人がいます。 그리고 우울하고 비판적인 생각에 내가 늘 사로잡혀 있다면 そして憂鬱で、そして批判的なそのような考え方にとらわれているなら、 그분의 영혼의 방에 문제가 있다는 것이죠. その方のその魂の部屋に問題があるということです。 생각이라는 것은 매우 영적인 것입니다. 思考ということはですね、とっても霊的なものです。 우리가 생각의 근원을 찾아가 보면 천국으로부터 오는 것과 지옥으로부터 오는 것이 있습니다. 私たちがこの私たちの思考の根源をたどっていきますと、天国から来た考え方、そして地獄から来た考え方があるのです。 천국의 생각이라는 것은 밝은 생각을 말합니다. 天国の考え方というのは明るい考え方を言います。 이것은 건설적인 에너지를 우리에게 주고 これらは建設なエネルギーを私たちに与えてくれ、 평강과 기쁨과 감사를 주며 平安と喜び、そして感謝を与えてくれます。 몸과 마음을 부드럽고 건강하게 만듭니다. 私たちの体と魂を柔らかく、そして健やかにしてくれます。 반면 지옥이 그 근원인 어두움의 생각을 우리가 품기 시작하면 その反面、地獄がその根源である暗闇の考え方を私たちが抱き始めると、 우리는 그 감정에 영향을 받아서 私たちはその感情に影響を受け、 두려움, 분노, 염려, 恐れ、そして怒り、懸念、 근심, 질투, 미움, 원망 心配、嫉妬、妬み、そして恨み、 이런 마음으로 변하기 この 시작하는데 ような心へと変わっていくわけなんですが、 이런 마음이 우리를 지배하기 시작하면 このような考え方が私たちの心を支配し始めると、 사실 예수를 믿어도 하나님이 보이지 않는 것입니다. イエス様をどれだけ信じても神様が見えなくなってしまうのです。 이런 마음으로 가득 찬 사람들은
このような考え方でいっぱいになっている人たちは 어두운 영의 지배를 받게 되는 暗 것이죠. 闇の霊の支配を受けることになるのです。 그러므로 우리는 우리의 마음을 지켜야 되는 そ 것입니다. れなので私たちは力の限り見張って心を見守らなければなりません。 잠언 4장 23절에 모든 지킬 만한 것 중에 더욱 내 마음을 지키라. 생명의 근원이 이에서 남이니라 말씀하신 것입니다. 箴言の御言葉4章23節、力の限り見張ってあなたの心を見張れ、命の泉はこれから湧く。 우리 생각 속에는 사탄이 안심하고 착륙하는 지점이 있다고 합니다. 私たちのその思考の中にはですね、サタンが安心して着陸するようなそのような場所があるそうです。 그게 활주로라면 それを滑走路というならば、 사탄의 비행기는 계속 그 활주로에 착륙하려고 할 サ 것입니다. タンの飛行機はその滑走路に降りようとして試みるわけです。 그러나 그 어둠의 영의 비행기는 우리의 허락 없이는 활주로에 착륙할 수가 없습니다. しかしその暗闇の霊という飛行機はですね、私たちの許可なしではその滑走路に降り立つことができません。 그들은 우리에게 은근슬쩍 부정적인 생각을 가져다 줍니다. その悪い霊は私たちに密かにですね、否定的な考えを注ぎ込みます。 그리고 음란한 생각을 주십니다. そして淫乱な考えを注ぎ込みます。 그럴 때 우리는 깨어있을 때 その時私たちは目を覚まして、 그때 그 비행기를 향해서 その飛行機に対して 회항하라. 開港せよ、 회항하라. 開港せよ、 나는 안 받아들인다. あなたを受け入れることはしない。 그렇게 얘기하면 되는데 そのようにすればいいものの、 우리는 그것을 받아들입니다. 私たちはそれを受け入れてしまうんですね。 그것을 받아들이는 순간 そしてそれを受け入れた途端、 하나님의 말씀은 온데간데 없고 神様の御言葉はきれいさっぱりに消え、 사탄이 평생 우리에게 해왔던 그 거짓말에 동의하면서 サタンが一生涯私たちの耳元で囁いてきたその嘘に同意しながら、 나 같은 게 뭘 私みたいなものが 아무도 날 사랑해주지 않아. 誰も私を愛してくれ 기도해서 ない。 뭐해? 祈ったって無駄だよ。 하나님이 살아계시면 왜 이런 일이? 神様が生きておられるならどうしてこういうことが起きるんだよ。 사탄이 던져준 메시지를 받아들이면 살게 되는 サ 것이죠. タンが投げたメッセージを受け入れて生きるようになってしまうのです。 그렇다면 우리는 이 생각의 활주로를 어떻게 점령해야 됩니까? そのような時に私たちはこのような思考の滑走路をどのようにして占領すべきですか？ 우리가 특별한 기억이나 어떤 말이 우리에게 안 좋은 생각을 불러일으켰을 때 何かのその特別な記憶や言葉、それが私たちの中に沈んでいた何かの悪い記憶を呼び起こした時に、 그것을 붙잡아 새로운 생각으로 대치하면 되는데 私たちはそのような記憶を捕まえて、そして新しい記憶に置き換えることが必要です。 이럴 때 가장 중요한 것이 우리 언어 말이라는 것입니다. その時最も必要なことが私たちの言葉です。 그래서 여러분이 기도할 때 나도 묵상 기도도 굉장히 좋습니다. 私たちが祈る時、黙想祈りというのももち 묵상 ろんとて 기도를 もいい 많이 です。 하면 내적인 성찰을 할 수 있습니다. この黙想祈りを通しては私たちは内なるものを省察することができます。 그러나 영적 전쟁을 할 때는 묵상 기도로는 안 됩니다. しかし霊的戦争におきましては黙想の祈りでは足りません。 언어를 사용해야 돼요. 言葉を使わなければなりません。 말에는 능력과 건세가 言 있습니다. 葉には能力と力があるわけです。 생각을 대치하고 새롭게 할 수 있는 능력이 있는 것입니다. 考え方を置き換え、そして新しくする能力があるのです。 우리가 말한 그 선포한 그 말에는 상대방도 변화시키지만 내 자신이 먼저 변합니다. 私たちがしゃべる、宣言したその言葉によって相手も変わりますが自分自身も変えられます。 우리가 다른 사람들의 단점이 눈에 띄었을 때